레전드 미니카 장갑칼입니다. 별을 위쪽으로 시작할게요. 먼저 삼각형을 2번 접습니다. 다음에 사각형을 2번 접고요. 자, 뒤집어서 접고요. 이렇게 접어줍니다. 별. 자, 이제 아랫부분 한 장씩 펼치고 잘 보세요. 무늬가 어지러워서 잘 안 보여요. 요 부분 한 장 내리면서 요 모서리 부분을 요 꼭지에다가 붙이고 요 부분은 여기 부분은 다시 모서리로 모아서 삼각형을 만듭니다. 자, 여기도 여기 꼭지 부분을 이렇게 가져와서 삼각형을 만들어요. 다시 이렇게 올리고 이 모서리를 여기로 올리면서 여기 모서리를 여기로 올리면서 이 안에도 이렇게 이 모서리 올리면서 여기는 눌러서 집 모양처럼 나오게 여기 또 여기 모서리를 일로 올리면서 자연스럽게 이 안에 있는 건 삼각형이 되도록 눌러줘요. 그 다음에 겉에는 따라오면서 다시 집 모양이 되게 어렵죠. 이렇게 밑에 눌러주시고요. 이제 여기는 옆으로 하나 돌리고 기준선 맞춰서 반을 접습니다. 반 접으면서 여기를 요 세모가 있어요. 이거를 내리고 요거 내리고 하면 이렇게 여기 또 안에도 삼각형을 또 만들어줘요. 그래서 올리면 삼각형이 2개 올라갑니다. 그럼 여기는 다시 펼쳐서 이런 모양이었죠? 이렇게 다시 꾹꾹꾹 눌러줘서 이렇게 아까하고 모양은 똑같은데 처음에는 이렇게
접혀 있었는데 이거를 밑으로 안으로 집어넣어 모양새로 변했어요. 잘 보였어요, 하나? 다시 이쪽으로 해볼게요. 반 접고 이 삼각형 내리고 이 통째로 내리면서 이렇게 통째로 내리면서 종이 따라오는 대로 접으시면 돼요. 그 다음에 올려주시고 올려주시고 삼각형 두 개가 나왔죠? 여기는 이렇게 펼치면서 이번에는 안쪽으로 눌러주면 이렇게 삼각형이 되는 걸 그대로 접어서 내립니다. 다시 한번 이렇게 있던 걸 들어서 이렇게 올려줍니다. 그러면 이 삼각형 다 내리라네요. 이 상태에서 뒤집어서 이것을 이렇게 올려줍니다. 그 상태에서 여기 가운데 선하고 이 선하고 사이를 이렇게 접어줘요. 이 모양에서 요거를 살짝 들어서 접어서 눌러줘요. 여기 안에 살짝 들어서 펴가지고 눌러줍니다. 뒤집어서 두 개 올리고 덮고 뒤집어서 두 개 올리고 덮고 그 다음에 여기를 삼각형을 이렇게 접고 뒤로 젖혀서 접어줘요. 여기 밑에 부분은 이렇게 접은 다음에 접어주고 접어준 다음에 이렇게 각을 살려주면 장갑차 완성입니다.